ายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้เฮาก็ยังเกาะติดอยู่ทีมงานเทวาแห่บุญในงานบุญบั้งไฟใหญ่บ้านนาคำพี่น้องเนาะ ยอดหมัดที่ว่าได้มาร่วมในงานบุญงานนี้พี่น้อง ก็มีทั้งผู้แสบผู้สาวหลายคู่หลายคนพี่น้อง เทวามาร่วมในงานบุญนี้ก็มีผู้แสบผู้สาวพี่น้อง นี่มาแล้วพี่น้อง แก๊งทีมงานสาวเสือแดงพี่น้อง นี่แอ๊บแบ๊วแล้ว งานก็ 2 ปีซ้อนแล้วพี่น้อง เทวาได้มาร่วมในงานหลายพอสมควรพี่น้องเอ้ย เทวาได้มาร่วมในงานนี้ เขาก็ตั้งอกตั้งใจมาเลยพี่น้อง ก็เห็นหลายคู่หลายคนพี่น้อง ที่ทางนี้ก็ตีกลองสนั่นหวั่นไหวเลยพี่น้อง ม่วนคึกคืนขนาด กลองกลองก็ม่วนขนาดพี่น้อง ตีสนั่นหวั่นไหวเลย คนมีทั้งผู้แสบผู้สาวผู้บ่าวผู้แพ้วพี่น้อง เทวามาร่วมในงานบุญงานนี้เนาะ หันกล้องมาทางนี้ก็มีทั้งลูกเต้าเขาอ่อนแล้วนะ มีผู้สาวมาให้แอ๊บกล้องพร้อมพี่น้อง มาอย่างเดียวพี่น้อง ก็เพราะว่าเบิดเวลาที่ว่าเขาเจ้าแห่เม็ง ก็เลยเบิดเวลาก่อนพี่น้อง เอามาทางนี้เห็นอยู่พี่น้อง ผู้แสบผู้ พอตัดภาพมามื้อนี้เป็นโค้งสุดท้ายท้ายคลิปแล้วพี่น้อง สำหรับคลิปนี้ฝากไลค์ฝากแชร์ฝากกดติดตามพี่น้อง ให้เฮามีกำลังใจเฮ็ดคลิปต่อไปพี่น้อง ก่อนจะไปเฮาก็จะมาเบิ่งทีมงานผู้แสบผู้สาวที่ว่ามาปักไม้หนุนเงินอยู่ในกกกล้วยก่อนพี่น้อง ปักใจดีพี่น้อง บ๊ายบายพี่น้อง เจอกันคลิปหน้าพี่น้อง จุ๊บจุ๊บ